বুঝছইন নি? চুরির গরু কুরবানি উরবানি দিতায় না কিতা? ওগু যাইতো আর মনে কয় চুরির মাংস করি দিতায়। না, না, আমার বাপর বাড়ি কুরবানি দিবা, তারা মাংস দিয়া পাঠাইবো, বেশি করি দিয়া পাঠাইবো। এর লাগি তারে কইরাম আর কি, ঈদর দিন যদি সময় করিয়া বাড়িখানো আয়, একবারে মাংস দিলাম অনে। আচ্ছা, বুঝছি, বুঝছি। আমি আরো কই, এ তো চুরি করে, এ তো তিন চাইরবার জলালপুর ওলা মাইর খাইলো, ধরা খাইয়া। ওই যা তুরা হইলো, আমিও গিয়া বেটো মারিছি লাত, বাদে দেখি হলি, বাদে 300 খান মাতাইয়া তারে একবার ছুটাইয়া আনলাম। ও তার লাগি কইরাম, কই চুরির গরু দের নি না কিতা? খামোখা বেঙ্গা লাগাই না, মাইনষে হুনলে আরো কইবো। এই, ওই, বিছনার তলে 200 টেকা। এই, 200 টেকা বিছনার তলে দেখি। 200 টেকা লইয়া না, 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 না। বাইর করি রাখতাম মনে টেকা। দূর মাকাল, দূর মাকাল। সবটা নিয়া দিলাম বাইরে। দূর লক্ষ্মীর ফুড়ি, দূর লক্ষ্মীর ফুড়ি। আমি কিতা করলাম? ও ফুয়ায় গরুরে কিলা কুন্টার দেখরায় নি? কুন্টাই লাগছে, ইগু মরতো নায়। ওরে বো, ইগু অইলো গিয়া ভদ্রলোকর বাড়ি, বুঝছো নি? আইয়াও দেখি গান শুরু করি দিলা। মাইনষে কিতা কইবো? মালিক, ই আমার বড় ভাই সাব, আমার ভাই বে। তো আমি কিতা করতাম? আমি কিতা পানিত পড়ছি নি? আমি কুন্তা বুঝলাম না? সবাইরে কিতা আমার সম্মান দেওয়া লাগবো নি? তাই রাত্রে আলি বেশি মাতে, বেশি মাতে, গুলামে বেশি মাতে। ভাই সাব রে বা, এ সুজা সাজা অইলে কিতা অইবো? হে কিন্তু হাছা কথাউ কইবো। না, ঠিক আছে, ঠিক আছে, ঠিক আছে। তে আমি যাইগি তো, আমারে বিচারর একটা তাগদা আছে। আচ্ছা, তে যাও। আচ্ছা, যা। আর আমিও কইয়া দিমু নে, বুঝছো নি? আচ্ছা। মাংস কথা যা, বাপ লই যা, ওই খেয়াল করি যা। মতই ভাই, গরু লাগিয়া আইছো সুন্দর কথা, বুঝছো নি? কিন্তু গরু তো ভাই আমার ভাই সাবরে দিলাইছি। কইছি তাইন রাখতা গরু, বুঝছো নি? খাওয়াই ওয়াইয়া পুষ্ট করি রাখতা, ঈদর দিন সকালে আইনা কুরবানি দিবা। মাথায় কাম করে। আকল বুদ্ধি ধরের না। কিতার থাকি যে কিতা অইগেল। কিতা অইতো? ওর বাকিটা রাখছো কিতা আমারে বুঝাও। আমি তুমারে কতবার কইলাম গরু ওগু তুমার ভাইর গেছে দিও না, দিও না, দিও না। আমার কথা তুমি হুনছো না। গরু ওগু নানি চুরি অইছে না, তারা গরু নিজে নানি চুরি করাইছে, বুঝছো? বাদে যাতে তারা বেচিয়া নানি টেকা খাইতে পারে। আমার কথা কেনে তুমি হুনো না, আমি কুন্তা বুঝলাম না। তুমি কিতা তারার লগে চুরি করি গেছলে নি? ফুয়া ফুরি মিলিয়া হাতর তালি দিয়া কি সুন্দর বিয়ার গান গাইতাম। হুরু থাকতে যে খেল খেলাইতাম। হুরু থাকতে যে খেল খেলাইতাম। ধুলা বালু লইয়া, টালি টুলি দিয়া, উন্দাল কাটিয়া বিয়ার রান্না বুয়াইতাম। বিরইন ভাত রানতাম, দামান খাবাইতাম। বিরইন ভাত রানতাম, দামান খাবাইতাম। তেনার কইন্যা বানাইয়া দানে বিয়া দিতাম। ও মনাই, মনাই, বারে যাও বিয়াল, আমিও গানের দিকে লাগি গেছি। আরে বা, আরে, গরুরে ইলা ধরছো কেনে, হি? সুন্দর করি কিতা আদর করা যায় না? ইয়াল্লা, ইয়াল্লা, মাইর লাগি গেছে, মাইর লাগি গেছে, মাইর লাগি গেছে, কিতা অইছে? ও, ও, মনাই। দেখায় নি, হি? ইয়াল্লা, বই থাকতি বাক্কা সময় ধরি তোরে ডাকরাম, ঘর থাকি বারে অইছে না। কিতা করছ রে তুই? আমি কিতা করলাম? ও ফুয়ায় গরুরে কিলা কুন্টার দেখরায় নি? কুন্টাই লাগছে, ইগু মরতো নায়। ওরে বো, ইগু অইলো গিয়া ভদ্রলোকর বাড়ি, বুঝছো নি? আইয়াও দেখি গান শুরু করি দিলা। মাইনষে কিতা কইবো? মালিক, ই আমার বড় ভাই সাব, আমার ভাই বে। তো আমি কিতা করতাম? আমি কিতা পানিত পড়ছি নি? আমি কুন্তা বুঝলাম না। সবাইরে কিতা আমার সম্মান দেওয়া লাগবো নি? আচ্ছা রে বা মনাই, আচ্ছা বাদ দে, বাদ দে, মাতিস না কিন্তা। ও বাবা, তুমি বন্ধ করো, মাতরা। ও বুড়ি দাদা। কিতা বে? কিতা করতাম? ওগুলো যাইতাম কিনা বাড়ি? ওই, ওই। ওগু তো আনছইন, তুমার তানর বাড়িত পাঠাইতা, ওতার লাগি তো তুমার তানরে খবর দিয়া আনছইন। এ তুমারে মাতাইছে না আমারে মাতাইছে? মাতাইছে কারে? যে সারে মাতাও। তুই মুখ থাকি মাতখানে কাড়িয়া নিলাই কি? আচ্ছা, মাতো। মাতলেই দোষ। ও বড় ভাই সাব, ওগু তো আনছি বা, বুঝছো নি, কুরবানি দিতাম করি। আমি তো রাখতাম পারতাম না, আমার সময়ও নাই, বুঝছো নি? এক কাম করে, তুমি আর আফজল ওগুতা রাখিও, ঈদর যেহেতু 2 দিন আছে, বাদে তুমার তানর ওখান থাকি আইনা বিসমিল্লাহ কইয়া কুরবানি দিলাইমু। আচ্ছা, হি তো বুঝছি বে, খবর পাইয়া তো আইলাম। আর ভাইর গরু ভাইয়ে রাখতাম, ইনো সমস্যা কিতা? ইগু আমার গরু নায় নি? ওরে বো, আমি কুন্তা বুঝলাম না, তুমার গরু তুমার গরু কইরায় কিতার লাগি, হি? আমার জামাইয়ে তানর টেকা দি লইছইন, বুঝছো নি? আর নিরা তো 2 দিনর লাগি, আর টেকা উকা কমাইয়া নিও। অজবুতর বাচ্চা, 100 দিন উঠিয়া কইছি না নি, আমার কুনুগুরে দেখলে তুই তুতা বাড়ি যাইতে না, ঘরর ভিতরে তুতা বাড়ি যাস, ওখানো রাখিলতে। এর বাদে কেনে আমার ভাইর সামনে তুতা বাড়ি আইরে, খরাফর খরাফ, বিয়াদবর বাচ্চা, তোর মায় কিতা ওলান বিয়াদবি করতা নি বে, তুই ইচ্ছস কইতে কিতা? ও বুড়ি স্যার। কিতা রে? না, ওখানে কইরাম। পুরো চাচির লগে মাতিও না রে বা, কাম নাই, বেটা বুঝরা না। আর ও কইরাম গরু তো আন্দার নানি, টেকা কাম নাই দেওয়া। ইখান তোর বাপর লগে বুঝমু, তুই ফাকনামি করিস না, বুঝছো? আচ্ছা রে বা মনাই, তুই গরম অইস না, আমি বুঝলাম না, ভাইর গরু ভাইয়ে নিয়া রাখতাম, ইনো টেকার মাত আইতো কেনে? ওগো, টেকা উকা দেওয়া লাগতো নায় রে গো বইন, বুঝছস নি? ইতা তো আমার সামনে কইরায় টেকা লাগতো নায়, কিন্তু তলে তলে তো ভাইর গেছে নানি টেকার দাবি করবায়, ইতা সব না আমি জানি। ওরে বান্দি, তোরে আইজকু কিবার ফিটিলাই, তোরে ফিটিলাই, বুঝছস? খরাফর ফুড়ি। ছি, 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 ইয়াল্লা, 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 বুতে মারিয়া ফেরত রাউরা লাগাইছে। মনফর আলী রায়বার আস্তা বলে গুনাগার। খরাফর বাচ্চার জীবনে ভালা অইতো নায়। হে? উঠিয়া কইছে, "বালা, বালা, বংশ বালা, তুমি তো গেছায় বা। দেখছো নি কিতা লইয়া আইলায়?" ওরে বা! আচ্ছা রে বা, ইলা আচ্ছা। গুন্ডাগুন্ডি করিও না। আচ্ছা রে বা। বাড়িত নিয়া সুন্দর করি যতন করবা, নাইলে খুব খারাপ আচ্ছা, অইবো। করবো না, যতন করবো না, লইয়া যতন যাই তোর বাপর বাড়ি। যতন করবো লইয়া না, যাই, কও আমারে। ও নাই, অকল এক নায় রে, অত মাত মাতস কেনে, জি, জি, গিয়ে 2 দিন নিয়া রাখবো, বাদে লইয়া আইমু নে 2 দিন সকালে না। আমার মনে চার নানি অখন জবো করি। না, না। আমার জানে আর মানে না, না। গরু এটা লইয়া আমি বিশাল একটা পাপ করি। আচ্ছা, তুই অত ই এক মার, ই এক মার, ই এক মার, আমার জানে আর জানে না। আচ্ছা। কিতা যে করতাম আমি। আচ্ছা, বইনে বুঝের না রে বা, আমার তো। তাই কিতা উরুতা নিবা? হে? কত বড় বেটি? তার কিতা বুঝ নাই নি? আল্লায় তার বিবেক কাণ্ড দিছইন না নি? কিতা তাই কিতা মাতে না মাতে? এরে, মাততে মাততে বেশি মাতি কিতা মাততাম বেশি? তোর লগে কিতা মাততাম বেশি? কিতা মাততাম তোর লগে বেশি? ভাইরে পাইয়া কিতা তুমার পাওয়ার বাড়ি গেছে? কিতা পাওয়ার বাড়ছে? কিতা পাওয়ার বাড়ছে? ঘরো যাও, বুঝছো? তুমারে ধরাইমু, মনো রাখিও। কিতা ধরাইতে তুই? মনো রাখিও। কিতা ধরাইতে? কিতা ধরাইতে? খালি তোর লগে আমি বালাই দেখাইলাই করতে কি? হুনো, বুঝছস? কি দিন যে তুমারে দুরমুজ দিছে। ধুর, মুখ বন্ধ কর। ও বুড়া, বাদ দেও রে বা, আমরা গরুটা লইয়া যাই গি। ও না, এরে হুন, আমি তে আর যাই গি অখন। আর ইগু আমরা এই 2 দিন কাটিলিমু নে, তুই আর কেউরে কইস না, আমি সকালে লইয়া আইমু, বুঝছস নি? কেনে মানুষ আইতো নাহি, গরু কাটিয়া তুমি তাই লইয়া যাইতায় গি বাড়িত নায় নি? ইতা আমি কুনতা বুঝি না। আমার বাপর বাড়ি থাকি আমার ভাই আইবো, আমার মা আইবো, আমার বইন জামাই আইবো, তারা যুদি বাগো পায় না, বাদ বাকি আমি কইলাম না, বুঝছো নি? ওগুতা না, তোর বাপর বাড়ি লইয়া যা গি তুই। ইদর বাদে যখন জবো উবো করি আর হুনো, ইদর দিন সকালে গরুটা লইয়া আইবা, পরে যাইও গি, কুনু সমস্যা নাই। তারা কিতা কাটতো না নি? না। আচ্ছা, যাই। তারা কাটতো না নি? না। তুই না, তুই না, আমি কই। তুই না, আমি। বা এই সংসারো আমার কুনু দাম নাই। বুঝছো নি, টাটা ফালাই। কুফা লাগে খালি। কুফা লাগে। তুমিও কুফা, আর তুমার ভাই। আরে, খানোকা তুমরা মাতিয়া বেঙ্গা লাগাইও না। খানোকা বেঙ্গা লাগাইও না, মাইনষে হুনলে আরো কইবো। এই, ওই, বিছনার তলে 200 কোটি টাকা। এই, 200 কোটি টাকা বিছনার তলে। না, না, 200 কোটি টাকা লইয়া না, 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 না। ভাইর গরু রাখতাম মনে টাকা। দূর মাকাল, দূর মাকাল। সবটা নিয়া দিলাও ভাইরে। দূর লক্ষ্মীর ফুড়ি, দূর লক্ষ্মীর ফুড়ি। খবিসর খবিস। ইয়া মালিক, ইয়া মালিক, মান ইজ্জত কুনু কিছু ঠিকানা যায় না। কিতা আনিয়া বিয়া করিয়া রাখলাম বা ঘরর বাস্তে, হে? কিতা আনছো? হে, আমি কিতা কয়লা? হে, আমি কয়লা, কয়লা দেখি আনছো কয়লা কইছি? তুমি আমার ইলা অসম্মান করো। কয়লা কইছি নি? কিতা লাগি অসম্মান করো? আমি তো পাও জুতা লইলিমু কিন্তু। হে? জুতা লইলিবায়? সম্মান দিতেছি না বউরে। আর বড় বড় মাত মাতরা। ই সংসারো আমার দাম নাই, তার মানে ই সংসারো আমি থাকতাম না। আমি ইদর পরে মাংস অংশ লইয়া বাপর বাড়িতে যাইমু, আর কুনুদিন। আমার ব্যাংক কইছে তুমারে আনতো। আমার ব্যাংক কইছে। দেখিস আমার ব্যাংক কইছে, তু ফালাই। তোর মতো ফুড়ির তু ফালাই। তু ফালাই তুমি। খরাফর, খরাফর, তু, দূর, খরাফর বাচ্চা। তুই মরি যাস না কেনে বে? মরি যাস না কেনে, অলক্ষীর ফুড়ি? ছি, ছি, ছি। মান, ইজ্জত, খাল, চামড়া, কুনু কিছু নাই গো। মরি গেলে নানি। আল্লাহ। ইতা করিস না, ইতা করিস না। কিতা বা, মন্তাজ ভাইসাব? গরু কিতা বাজারো বেচাত দিরা না কিতা? না বে আত্তর আলী। আমার ভাই মনাইয়ে লইছে কুরবানি দিতো। আচ্ছা। তার তো রাখরা কেউ নাই নানি। আচ্ছা। ও আমি রাখরা হুকরা। ও, বুঝছি, বুঝছি, বুঝছি। এক ভাইর গরু আরক ভাইয়ে দেখাশুনা কররায়। ইখান তো বালা কথা। না রে বা, না, বালা কথা নায়। আমার ফুরুচা বালা আছে, নইলে আমার ফুরুচা আছে নানি। বালা না, জানো নি কিতা কইছইন? কইন তুমার তানরে গরু দিরাম আমি এমনে নায়, টেকার বিনিময়ে দিরাম। ও, কিতা অইছে? গুলাম, ইতা হকল কানো কইনি, হকল কানো কইনি, আরো 300 খান লাগবো বাদ দি। অইছে রে বা ভাইসাব, আর লুকানির চেষ্টা করিও না। মনাইর বউর খাইছলত বালা করি আমার জানা আছে। না রে বা আত্তর আলী, ইলা কইস না। সব তার পরেও তো মনো করিলে আমার ভাইর বউ নানি। ভাইর বউ মারাইও না, ভাইর বউ না গো জল্লাদ নি। জানো নি বা, আমি গরু ওগুরে মায়া করিয়ার। বেটি কইলা ইলা ধরিও না, ইলা ধরিও না, গরুরে সুন্দর করি মায়া করিও। আর বাবারে কিতা কয় জানো নি? 2 দিনর লাগি নি গরু ওগু দিরাম, টেকা পয়সা কমাই রাখিও। দূর গুলাম, দূর গুলাম, হকলতাত খালি গুগাইস না, হকলতাত খালি গুগাইস না, বুঝছস নি? বেটিন্তর হকল মাত ধরইন না, আর আমার ভাইয়ে তো আমারে কুন্তা কইছে না, নানি বা আত্তর আলী? অইছে রে বা ভাইসাব, আমি হকলতাউ বুঝরাম। আচ্ছা, তুমার ভাইয়ে তো কুরবানি দিতো নায় নি, অউ গরুই তো কুরবানি দিতো। তুমি এক কাম করিও, বয়স তো তুমার কম অইছে না, ই 10 বাড়ি আট আর থাকিও, হনৌ থাকিও, আমিও কইয়া দিমুনে বুলে তুমারে মাংস একটু বেশি করি দিতো আর কি। ওই, ওই, আমি তো আর অখন ইবারি ইবারি যাইতাম পারতাম নায়, যেহেতু গরু ইগু আমরাও কাটা লাগবো, আর ই গরু ইটা আমার ভাইর অইলে আমার গরু নায় নি, কও চাই। তুমার গরু মারাই না, তুমার ভাইর বউয়ে কিতা কইলো হুনলায় না নি? কইলো তুমার তান গরু কইও না, তুমার তান গরু কইও না, ইগু আমার জামাইর গরু, আমার গরু, ওটা কইলো হুনলায় না? না, বেটিন্তর মাতো ধরইন না বে, আমার ভাইয়ে তো আমারে কুন্তা কর না, তে তুমারে বেইজ্জত করতে কেনে, আমারে বেইজ্জত করতে কেনে? একবার মুখ বাজ তুই, একবার মুখ বাজ। আর তুমার ভাইর বউ কিতা? তাই না, তোরা নি বেশি মাতে, বেশি মাতে, গুলামে বেশি মাতে। ভাইসাব রে বা, হে সুজা সাজা অইলে কিতা অইবো? হে কিন্তু হাছা কথাউ কইছে। না, ঠিক আছে, ঠিক আছে, ঠিক আছে। তে আমি যাই কিন্তু, আমারে বিচারর একটা তাগদা আছে। আচ্ছা, তে যাও। আচ্ছা, যা। আর আমিও কইয়া দিমুনে, বুঝছো নি? আচ্ছা। মাংস কথা যা, বাপ লই যা, ওই খেয়াল করি যা। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইটা তোমার আইও আনতে। ওকে, আইমুনে, আইমুনে। ইলা গাঁওর মানষর সামনে অত তা কইনি। বাদে মানষে আর তুয়ার মাতো, তারা ভাই ভাইর মাঝে মিল নাই। অত বুঝা বুঝছ কেনে? আমি একটা জিনিস বুঝি না। ও বা, আমার ভিতরে না নি, তা আমার থাকে না বা, ফট করি বাড়ি আইও। আমি না মিছা মাততাম পারি না। অত মাত মাত। এই গো, এই গো, শোনো, ফট করি। এই, এই, এই। আইও, তুমি আর রাগ করিও না। ইলা টানিস না। তার বউয়ে গাইল লইব। ইলা টানিস না। ভাইর বউ তো বেইজ্জত করে, তারপরে ভাইর বউ, ভাইর বউ করে। ভাই, গজনার মাই। তার মানে আমি বংশ দেখি না। কিতা তুই ভাই? হ্যাঁ? ইকানো কিতা বুলকাবুলকি করো? বুঝলাম না। না বা, শুনলাম গরু বুলে একটা লইছো। হ্যাঁ, লইছি তো। কুরবানি দেওয়ার লাগি। কুরবানি দেওয়ার লাগি লইছি। তো তুমি তো রাখতায় পারতা না। হ্যাঁ। ঘাস উস কাটতে আমি খাবাম নে, চাইল্লা ঘাস। মতই ভাই, গরু লাগি আইছো সুন্দর কথা, বুঝছো নি? কিন্তু গরু তো ভাই আমার ভাইসাবরে দিলাইছি। কইছি তাইন রাখতা গরু, বুঝছো নি? খাওয়াই উয়াইয়া পুষ্ট করি রাখতা, ইদর দিন সকালে আইনা কুরবানি দিমু। এরা গরু রাখার মানুষ নায় বা, গরু রাখার মানুষ লাগে, গরুরে মায়া করা লাগে। গরুরে তুমার কথা হুনতো বুঝতো, আমার কথা হুনবো বুঝবো। ঘাস চাইল্লা ঘাস আছে না নি? কাটিয়া খাবাইমু, দেখবা কিলা ফুলফুলা গরু অয়। বুঝছি ভাই, অখন ভাইর কাছে দিলাইছইন, কিলান আনতাম গরুটা, কও চাই। বিবেকে বাধা দের, অতার লাগি তো আনা যাইতো নায়। যদি না আগে যদি তুমি যদি কইতায় বা তুমার লগে যদি মাত কথা অইতো, তাইলে অবশ্যই তুমার কাছে দিলাইলাম না গরু, বুঝছো নি? ভুল, মস্ত বড় ভুল করছো তুমি তুমার ভাইসাবরে দিয়া, বুঝছো? তাইন পারতা নায়, এমনে এমনে দেখবা আস্তা হারাই দিছইন, পরে পস্তাইবা। ভাইসাব, ইখান আমি তানরে আগেও কইছি। কইছি, তাইন বুড়া মানুষ, তাইন গরু রাখতে পারতা নায়, বুঝছো নি? কইছলাম অন্য কেউরে গছাইয়া দিতা। তাইন তো আমার কথা হুনইন না। যাও রে দুখ, যাও রে, মনে অইলান কইরা। তুমি কও চাই তুমার কুন কথা রাখলাম না আমি, হ্যাঁ? রাখো তো হকল কথাউ। ঘটনা ঘটি হারলে বাদে আমার কথা হুনো। এর আগে হুনো নি আমারে, কও চাই? 100% রাইট কথা কইছইন। ঘটনা এটা ঘটবো। এর মাঝে তাইন বুড়া মানুষ, পারবা নি রাখতা। আর তো আরো এগু আছে আফজল, হেমনেদি গরু লইয়া যাইবো, হে লাগবো গানো, আর গরুরে যাইবো গরুর গানো, কুনবায়দি হারাই যাইবো, পস্তাইবা পরে। ওই, ওই, ও খানু, টেকা দিয়া যখন তানর গেছে গরু রাখছো, তে বালা মানুষর আতো দিলায় না কেনে গরুগুতা? গাঁওর মানুষর সামনে অখন গোগানি লাগে না। গাঁওর মানুষর সামনে গোগানি লাগে না। ওই, উচিত মত মতলে বউ বালা নায়। ইয়া আল্লাহ, ইয়া আল্লাহ। ভাইর গেছে গরু রাখছো, হ্যাঁ? কুনু টেকা দেওয়া লাগে নি? তুমি আমার গেছে রাখতায়, টেকা কম দিলে অইলো নে, বাকি না দিলে অইলো নে। দেখলা না কত সুন্দর সুন্দর করি গরুরে গোসল টোসল করাইয়া ঘাস টাস খাওয়াইয়া কিলা রাখি। দেখলা না কিলা বডি অয়। ওই যে মতই ভাই, তুমি আর মাততি না, বুঝছো নি? তুমি মাততি আরো ডগল আড়া দিরায়, জুফরিয়া যে বাটে লাড়া দিয়া যাইরায়, বাদে আমার সংসার মাঝে আগুন ধরি দিবো। জামাই বউ আস্তা দিন দরবার করতে, বুঝছো নি? আর ইবারকুর গরু বেশ বড় গরু লইছি না, ছোট গরু লইছি। সামনের বার যেহেতু লইমু, বড় চাই একটা লইমু, তুমার কাছে দিলাইমু নে দায়িত্ব। একবার যেদিন গরু লইবার যাইমু, এদিন তুমারে লইয়া যাইমু কিনে। যাও। আচ্ছা রে বউ, যাও। তুমার আপন মার পেটর ভাইরে দিলাইছো, ইনো আর কুনতা মাতার নাই আমার। তবে ভাই, আমার একটা দাবি, ইদের দিন গরু কাটাকুটি আমি করমু, একটা ঠেং ভাইরে দিবায় রে বা। না বা মতই ভাই, তুমি আমার লাগতো না, বুঝছো নি? তুমি অন্য কুনু খানো গিয়া গরু কাটিলিও। ই যে গরু, ছোট মুটো গরু, অতজন মানুষ লাগতো না। আমি, আমার ভাইসাব আছইন, আমার ভাতিজা আছে, আমরা মিলিয়া কাটিলিমু, বুঝছো? ওই, ওই, ভাইসাব বুড়া মানুষ, গরুর ঠেঙ্গো ধরতা পারতা না, বুঝছো নি? আর তুমার যে ভাতিজা, ইগু তো সিধা সাদা, ইগু কিলান কিতা করবো? যাই হোক, তারারে খবর দেওয়া লাগতো না, তুমি আইও ইদর দিন, বুঝছো নি? বহুত ভালা অইবো। বুঝদার, বালা মানষর ফুড়ি, আপনে বুঝি লিছইন, শর্টকাট বুঝি লিছইন। আচ্ছা, ও সোনা, তাইলে এক কাম করিও, তুমি না নি, ইদর দিন সকালে আইও, নমাজ পড়ি যাও, যাও। যাও, ওই একটা ঠিক কাম করছো তুমি। মতই ভাই, তুমি আইও ইদর দিন সকালে। আইবা মতই মিয়া সকালে, আর মাংস কাটা আছে কপালে, নিবা আইয়া বিকালে। বেড়া লাগাই গেলে আমার সংসারে, যাও কই যাইতায়। আচ্ছা, এরে, হাছাই গরু কিতা দিলাইছইন তুমার ভাই? ওরে ভাই, দিলাইছি, তুমি ইদর দিন সকালে আইও, যাও। আচ্ছা, আছে নিশ্চয় কপালে। আমি কুনতা বুঝলাম না। মতই ভাইরে কিতা আগে তুমার চকুত লাগছে নাহি? কিতার লাগি তুমার ভাইরে আনাইয়া ই গরুটা গছাইয়া দিছো আর একটা বেজাল লাগাইছো ঘরর মাঝে? দেখা যার কিতা, হ্যাঁ? যে আমি গরু লইয়া কুরবানি লাগি মহা এক বিপদ সৃষ্টি করছি, বুঝছো? মহা এক বিপদ সৃষ্টি করছি, তুই কুনু আমরা বুঝছস না। ওই যে মতইর সামনে যত কথা মাতলে মতই গাঁওত আটি বার কইবো। এখন মতইও যদি আমার বাড়িত গরু কাটে, আর আমার ভাইয়ে যদি কাটইন না, তাইলে গাঁওর মানষে কিতা কইবো? গাঁওর মানষে কিতা কইতো? তোর যা। গাঁওর মানষর ভাত খাও নি তুমি, হি? তুমি অত সিধা কিতা লাগি, হি? তুমি পারলায় না আর মিজান ভাইর লাখান চালাক অইতায়, বুঝছো নি? চালাক আছি আমি, বুঝছো? চালাক আছি আমি। চালাক আছি। আটতে পারো না তুমি। আরে বাবা, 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 আটন বাবা। আরে মন্তাজ, খাড়া রে। গরু ইগু বেচতে নি? দূর, কিওর বেচতাম ভাই, ইগু আমার ফুরুতা লইছইন ভাই কুরবানির লাগি। না, কইরাম আকিন, যুদি বেচার থাকে, তে কম বেশ করি দিলে মনে বেচিলা। হুনছো না নি? তারা কুরবানির লাগি লইছে। দূর, আন্ডা নাই গো। কইলে না, আমার ফুরুতা লইছইন কুরবানির লাগি। আন্ডা বাড়ি নিরাম, ইদর 2 দিন বাকি না নি। ও আন্ডা অনো নিয়া ফালমু, আর ইদর দিন সকালে আইনা দিলাইমু তারারে। তারা কুরবানি দিবা। ও, বুঝছি, বুঝছি। তুমি তাইন নিয়া রাখরায় টেকার বিনিময়ে, বুঝছি। এমরার বিনিময়ে, ইনো আমার ভাইর গরু রাখতাম, ইনো টেকার মাত অইতো কেনে, টেকা দিতো কেনে? ও, হকলতাও বুঝছি। তুমাতান তো মিল নাই ভাইয়ে ভাইয়ে। ভাই থাকে বিল্ডিংও, আর তুমি থাকো কাঁচা ঘরো। ও বাসাজি, তুমি ঠিক কথা কইছো। আমার ফুরুতা থাকইন বিল্ডিংও, আর আমি আর বাবা থাকি কাঁচা ঘরো। দূর বে বাটকুবারি, তার আল্লায় টেকা পয়সা দিছে, তার বউরে লইয়া ঘর এখান বানাইছে, বানাইয়া থাকে। আমি তো আমার বুনিয়াদি ভিটাত থাকরাম, ইনো খুশির কিতা? যা রে আফজল, তোরে মানুষ করতাম পারলাম না, অত বেবার তুই আমার ঘরো নাজিল অইছস। এ বেটা আফজল, ইদর দিন সময় করিয়া আমরার বাড়িত একবার আইস। কেনে? চুরির গরু কুরবানি উরবানি দিতায় না কিতা? অগু যাইতো আর মনো কর চুরির মাংস কজরি দিতায়। না, না, আমার বাপর বাড়ি কুরবানি দিবা, তারা মাংস দিয়া পাঠাইবো, বেশি করি দিয়া পাঠাইবো। এর লাগি তারে কইরাম আর কি, ইদর দিন যদি সময় করিয়া বাড়িখানো আয়, একবারে মাংস দিলাম অনে। আচ্ছা, বুঝছি, বুঝছি। আমি আর কই, এ তো চুরি করে, এ তো তিন চাইরবার জলালপুর ওলা মাইর খাইলো ধরা খাইয়া। ওই যা তুরা অইলো, আমিও গিয়া বেটো মারিছি লাত, বাদে দেখি অলি, বাদে 300 খান মাতাইয়া তারে একবার ছুটাইয়া আনলাম। ও তার লাগি কইরাম, কই চুরির গরু দের নি না কিতা? দূর বেটা, দূর। ইতা আগে করতাম, অখন ইতা ছাড়ি দিছি। যেগু চুর থাকে, এগু মরার আগ পর্যন্ত চুরি করবো, খাইছলত ছাড়তো না, আরো মরার আগে তিনগু বানাইয়া যাইবো চাকরি। চুরর ঘরর চুর কুবারি। ওরে বা ভাইসাব, ও মানুষটারে আমি বুঝাইয়া পারি না। বুলো, ও কামটা তুমি ছাড়ো। দূর, দূর, আর মাতিস না। আয়, আমার লগে, এগুলো মাতিয়া লাভ আছে না। আয়। ও ভাই, আয়, ও ভাই, আয়। বউরে লইয়া কই গেছলে, সুহাগী বউরে? মার্কেটিংও গেছলাম, দেখোস না নি? কাপড় চোপড় কিনিয়া লইয়া আইছি। মাই গো, লাল, নীল, সাদা বেগো, পরার ঘর খালি করি আইনা নিজর ঘর ভররায়, নিজর ঘর রঙ্গাইরায়। যাও, বউরে ফিন্দাই তিনখান করি আনি। যাও। যাও। আও, তোমার লাগি কুনুখান মান সম্মান থাকে না, ফটে কাকে বাড়াইতাম পারি না আমি। আরে দেখলে আলাদা এক ডর করে। এ অইলো কি দিনকুর ডাকাইত, রাইতকুর ডাকাইত, দিনো আরো বালা কাম লইতে পারে। ওই যে আরে তো মারছে না। এই, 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 উবা, উবা, উবা। কিতারে মতু? হ্যাঁ? ঘটনা কিতা? ই বেফানার লাখান দৌড়স কই? না কেউ দৌড়ার? আরে বা, আতর আলী ভাই, সবসময় কিতা মনে করো নি আমি চুরি করি আর মানষে দৌড়ায়? ব্যায়াম কররাম বা। ব্যায়াম কররে? ও, মনে করস আমি কুন্তা বুঝি না, নায় নি? আমার একটা সাফ কথা হুনিয়া রাখ। ইবার ইদো যুদি তুমরার নামে কুনু ধরনর বিচার আইবো, তে মাইর কারে কয় ইবার টের পাইবে। এক কথা কইলা রে বা আতর আলী ভাইসাব, হ্যাঁ? তুমি তাইন সব সময় আমরারে ভুল বুঝাইবা। আমরা সমাজর লাগি কুন্তা করিবার চেষ্টা করি আর কি। আহা, সমাজর লাগি কত উপকার কররায় তুমরা। ও মে, করার মাঝে তো করো চুরিদারি, মানষরে বিপদো ফালাও। অয় রে বা, তুমার লগে মাতলেই খালি পুলিশর লাখান টর্চারিং, বুঝছো? একটা পর একটা টর্চারিং করো মুখ দি। এমনে নায় মে, এমনে নায়। এমনে তুমারে বারবার এক কথা হুনাই না, তুমার খাইছলতে হুনাই। আচ্ছা, যাই হউক, অখন ইদর দিন কিতা করবে উঠবে একটু সিদ্ধান্ত নিছস না কিতা? ইদর দিন সকালে উঠিয়া পয়লা গোসল করমু। আচ্ছা। এরপরে হান্দেশ, পায়েস, সমোসা, বুঝছইন নি? আচ্ছা। যাইমু নামাজো। নামাজ পড়িয়া আইয়া সিদ্ধান্ত লইমু কার বাড়ি যাইতাম, কার বাড়ি যাইতাম। ও, মনাইয়ে কইছে, তার বাড়ি যাইতাম। হে তো গরু একটা লইছে। তার বাড়ি যাইতে দাওয়াত দিছে? আচ্ছা, বালা কথা। ও আমার সামনে যে যে কথা উল্লেখ করা অইছে, খবরদার এর বারে যাইবার চিন্তা করিস না কিন্তু। না রে বা, না রে বা, ইলা অইতো নায়। তুমার তান একটা দোষ, চুর এগু কিলা ভালা অইতো, ইখান চিন্তা করো না, সুন্দর চউখে খালি দেখো, বুঝছো? যাই হোক, তোরে ডাবল ধন্যবাদ, কারণ অন্তত তুই বুঝতে পারছস তুই একজন দাগি চুর। তবে একটা কথা মনো রাখ, আমি যেদিন তুমরারে ধরমু নানি, একবারে চেং মাছর লাখান ছালি দি ধরমু। আচ্ছা, যাও, ধইরো, ধইরো রে বা। হুনো, একটা কথা কই, আমি চুরি বউত আগে ছাড়িছি। বড় বড় চুর লইয়া চা খাইরায়, গফ কররায়, মাতরায়, হেরার বায়দি খেল নাই। আমি ছাড়িছি, আমারে ভালা অওয়ার সুযোগও দেও না, বুঝছো নি? যাও, যেটা মনে করো ওটা কইরো। না, কথা অবশ্য মতইয়ে খারাপ কইছস না, আমিও ইখান মানি যে বড় বড় চুর অকল লইয়া সমাজো চলরাম, বইরাম, চা খাইরাম, কিন্তু অনেক সময় কিতা জানোস নি, সমাজর বাও রাখার লাগি মাতা যায় না, সব জাগাত সব কিছু মাতা যায় না। তবে ইটাও ঠিক, কেউ কিন্তু ছাড় পাইতা না, একদিন অইলেও ধরা খাইবা। অয়, অয়, বড় বড় মাথা অকলরে ধইরো, আমরা ফুটি টেংরা ধইরা লাভ নাই। যাইগি তো, যাইগি। আচ্ছা। না, না, ইলা বেফানার লাখান যে মতইয়ে দৌড়ে, ঘটনা তো অবশ্যই একটা কিচ্ছু আছে। ধরমু রে মতই, যখন ধরমু ছালি দিয়াউ ধরমু আতর আলিয়ে। আমি যেখান কইরাম অখান মনোযোগ দিয়া হুনো। ই বৈঠকো যেহেতু শেষ অইছে না, আগামী বৈঠকো তুমরার বাড়ির ইখান সমাধান অইছে ইনশাআল্লাহ। আর আমি লাগে সাব্যস্ত আরো দুইজন লইয়া বইমু। আও। ও, অতা চিন্তায়, অতা চিন্তায়, আচ্ছা, তুমি যাও, আমি আইরাম। এ, কিতা, কই? আর মাতছো না রে ভাই। জীবন জড়িয়া আংরা অইগেছে, বুঝছো নি? গরমে দিলান উমতার, বউওলান উমতার। কাইলকে রাইত আইনা দিছি তাইরে কাপড় টুপড় লাগাইয়া ইদর, বুঝছো নি? তাইর ইতা চয়েস লাগছে না। অখন আবার যাইয়ার লইয়া মার্কেটো, তাই চয়েস অইতো কিলান, কওছাইন হি? বুড়া মাইনষর কাপড় আইনা দিলে। বুড়া মাইনষর নি? 550 টেকা দিয়া ওই জামদানি শাড়ি লইয়া আইছি। ওই। জান বুড়া মাইনষর নি? ফেসফেসা কাপড়। ফেসফেসা কাপড় ইখান না নি? কেন ফেসফেসা কাপড়? না, আমার বদলা মনে তুমি কাপড় পিন্দো। ওই, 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 ওই। ইখান তো, তা কইয়া কইয়া আনি তোর বাপর বাড়ি পাচার করো। তা কইয়া বাপর বাড়ি পাচার করো। খবরদার, মুখ সামলাইয়া মাতো কইয়া দিলাম রাস্তাঘাটে, নাইলে বেইজ্জত অইবায়। আচ্ছা রে বা মনাই, ইজ্জত অউক আর বেইজ্জত অউক, ইখান বাড়িত গিয়া বুঝবায়নে তুমরা তুমরায়। অখন আমার একটা কথার উত্তর দে চাই। ওই যে তুই গরুটা কিনলে, কিনিয়া রাখতে দিলে তোর ভাইর গেছে, ঘটনা কিতা? কেনে বা আতর আলী ভাইসাব, কিতা অইছে কওছাইন? ভাইসাবরে তো আমি কইছি না, তাইন আমার গরু লইয়া যাইতা। আমি গরু কিনিয়া যখন বাড়িত আনছি, তখন ভাইসাব আইছইন আফজলরে লইয়া, আইয়া তাইন গরু লইয়া যাইরা গি, বুঝছো নি? তান খেয়াল আমার ভাই কুরবানি দিতো, তাইলে হে তো ইতা ফাল তুলতে পারতো না, আমি গরুটারে পুষ্ট পাষ্ট রাখমু, ফালতা পারমু, আমি যেহেতু জানি বা চিনি, বুঝছো নি? না ভাইসাব, তুমারে কুনু কিছু কইছইন? ও, বুঝছি, বুঝছি। গাঁওর মানষর গেছে গিয়া লাগাইরা, ভাইয়ে কুরবানি দের, আর অউ গরু ফালা লাগের আমার। না, না, মুটেও অনুমান ঠিক নায়। বেচারায় কেনে মানষর গেছে গিয়া লাগাইতো? বেচারার লগে আমার দেখা অইছে, বেচারায় দেখি আরো উল্টা আমারে কয়, কয়, "গরু যেহেতু আমার ভাইয়ে কুরবানি দিতো, ভাইয়ে কষ্ট করতো কেনে, আমি আনিয়া ফালি।" ইখান তো বালা কথা কইছে, খারাপ নায় তো। ও, বুঝছি আতর আলী ভাই, আমি আরো মনো করি আর অন্য কুনু কিচ্ছু, বুঝছো নি? তুমার গাঁওর মানুষ তো আছইন না নি, খালি কেউ কেউরে বালা দেখতো পারে না। তুমি কুনু মানুষ যদি দেখিলায় নি বালা চলের, বালা খার, ভাইয়র লগে বালা মাতের, বুঝছো নি? তাইলে ইখানো গিয়াউ হে ফিং একটা মারিয়া দেওয়া তিনটাটা ফালাইয়া দিলায়, বুঝছো নি? আচ্ছা রে বা মনাই, আমি যতটুকু জানি সব সময় তো কুরবানি দেও, মনে করো মানষর সাহায্য সহযোগিতা, মানষর বাড়িয়ে বাড়িয়ে গিয়া বাটিয়া দেও মাংস। দেই, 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 দেই। বাইরেও দেও, বাইরেও দেও। দেই, সব। ঠিক আছে, কিন্তু আমার একটা অনুরোধ রাখো। কিতা? আমার অনুরোধটা অইলো, সব সময় যেলা ভাইরে দেখরায়, ইবার একটু ভাইরে একটু আলাদা একটা নজরে দেখিও, একটু বালা মতো একটু ফুসাইয়া দিও আর কি। ও মাই গো মাই, সারা গরু কাটিয়া নানি হি, তান বাড়িত পাঠাই দিমুনে। বুঝছো নি? তারে দিতে কিতা মজা কম দেই নি হি? তাইন না দিলেও আমি লুকাইয়া দিয়া দেই মজা আমি। মুখ বন্ধ কর, মুখ বন্ধ কর। এত রাগ কর, চিন্তা করিস, কিতা লাগে? ও যে মিছা মাতলা তুমার ভাইয়ে। তুই সারা খাইলিবে, তুই সারা খাইলিবে, মাংস তুই সারা খাইবে, সারা মাংস তোর। দিতে বলে মাংস কম দেই। তোর কুরবানি দিলাম তোর লাগি। তোর লাগি, তুই গাঁওর মানষে বদনাম কয় না, তুমার ভাইয়ে বদনাম কিলান কইলো? আচ্ছা গো, আচ্ছা গো, এরে ফতে ঘাটে যদি ইলা তর্কাতর্কি করো জামাই বউয়ে, তে মানষে তো আশেপাশে হুনলে খারাপ কইবো না? না, বুঝে না তো, মানুষটা বুঝে না। এই মানুষটা লইয়া আমি কিলান সংসার করাম একমাত্র আল্লাহ জানে। না, না, ঠিক আছে। আমারে বুতে মারিয়া ফেরত রাউলা লাগাইছে, বুঝছো নি? হুনো, সংসার অইলে থাকেউ, টুকটাক থাকেউ, ইটা ম্যানেজ করি চলতে অইবো। আচ্ছা, আপনে যাইতা কই? না, না, আমি তো যাইতাম দরকারে, ওই এক বিচার থাকি আইছি, আর ওখানো যাওয়া লাগে অখন আমার। আচ্ছা, তে যাই আর কি, দোয়া করবা। আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। বালা থাকিও, ওয়ালাইকুম আসসালাম। বালা থাকিও গো, ইলা ফতে ঘাটে দরবার করিও না। যাই। মানষে আসবো। থাকবো বালা, বালা থাকবার দিলায়নি, গাঁওর মানষে। কইন না জানো কেউরে। ইলান রাস্তাঘাটে বুঝছো কি অবস্থা? না, এইখান নয়া না তো, এইখান তো বাক্কা পুরা। ঠিক আছে, যাও, সামলাও। আমার বদনাম। আমি বালা নায়। সুমনা মাতিলে, যাইয়ার রে সোনা, মাতলেও দুষ। ছি, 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 ছি। যাই, যাই। যাইতাম না, যাও। কই যাইতে নায়? যাইতাম না। কই যাইতে নায়? মার্কেটো যাইতাম না। ভাই আট। না। ভাই আট। যাও কি তুমি? না, যাইয়ার। ভাই আট। ওরা ফুরফুরি 100 দিন উঠিয়া কইছি, ঘরর ভিতরে আমার লগে দরবার করিস। বারা কুনু মানষর লগে দরবার করিস না, ঘরর ভিতরে দরবার করিস। ওরা ফুরফুরি। এ রে বাসা। আমি দরবার করছি। তে দরবার করছ না, রাস্তাত দরবার করছ না। তোমার ভাই ইনু বদনাম গাইছে আমার নামে। রাস্তাত দরবার করছ না, বাট। খালি আমার দোষ। মানষর সামনে ভাই, ইগু শুনা। মানুষ দেখিয়া দরবার লাগাই দিস। আর আমি কয়লা। ফুরি। বুঝতে মানে তুমি অলক্ষীর ফুয়া। খাইলতে নি? খাইলতে নি? তর্ক করে খাইলতে নি? চিনো নি? কিতা চিনি নি? চিনো নি? কিতা চিনি নি? বাড়ি গেছো বেশি, আমি যাই আর কি। কই যাইতে? ভাই, মার্কেট যাইতে। ভাই, অনুষ্ঠানি? যাইতে নি? না। ও ভাই! সম্মান দিয়া কথা কইবা, বুঝছো? সম্মান দি তোর তুই, সম্মান দি। তুই কোন সেটর ফুরি তোমার সম্মান দি কথা কইতাম? কোন সেটর ফুরি? তুমি কোন সেটর ফুয়া? আমি তোর জামাই, সম্মান দি। জামাই, তা আমিও তোমার বউ। তুমি আমারে সম্মান দিলে আমিও তোমার সম্মান দিমু। তুই আমার কুনুগু দেখতে পারস না, তোরে আমার এমরা সম্মান দিমু। ওরা ফুরফুরি, তুই আমার কুনুগু দেখতে পারস না। অলক্ষীর বাচ্চা। বাটো বে। কাগজ না খাও, পেট ভরিয়া খাও। পেট ভরিয়া গাছ খাও, আর 2 দিনে মোটা অই যাও। মাইজে একটা কথা কইতা পারছো না। এক না থাকি বেগ না বালা, ফেক থাকি পানি বালা। নিজর গুণ থাকি পরার গুণ বউত বালা। অত তা কষ্ট দিয়া মাতে না। আর আমার ফুরু চাচি, মাই গো সোনার মাই। ওই জন্য 2 দিন পেট পেটা করি খাওয়াইরাম, বেটি নিয়ে আনলে কইবো, "গরুরে গাছ খাওয়াইছো না, 2 দিন একবারে হুকাই লিছো, ওলা আনা কইয়া মারলিছো।" কথা কইবো বেটি। দে রে সর ফুরি, তোরে না করলাম ইগুরে দি গরু বাটাইতে, না কই জিগরা নিয়া দের খার ধান খাবার, তিন মাইর আমার লাগি হাসিল করিয়া লইয়া আইলো। আল্লাহ, সকাল আও। দূর ভাই। মাই গো সোনার মাই। কি সুন্দর বেটি উঠা কয়। এরে বই এরে, 2 দিনর লাগি গরু ওগু দিরাম। টেকা পয়সা কমাইয়া রাখিও। আমার বাবায় তো কইয়াও দিলা, টেকা পয়সা লাগতো না। মাই গো সোনার কি বেইজ্জত করা করলো আন্ডারে। আমার মা রে তো ওই নি দেখি গরু। গুলাম খান গেল, ওই, ওই, মফিজর অনো দিলাইছে, ওলা তিন মাইল লাগাই। এই, এ মামলতির ঘরর মামলতি। পাকনামি করিয়া, পণ্ডিতি করিয়া, মেলা ওরা ফুয়া, গরু যে লইয়া আইলে। অখন যদি কেউ ধান খাইতো, কেউ ধান খাইতে অইছে নি? না রে বস, না, আমি আতে তুলি আটা ইটা খাওয়াইছি, অখন দিছে অনো বান্ধিয়া। আমরার লাখান দিগা দিছে নি, ও অত খানি করি বান্ধিয়া, ও অত খানি করি। খা, দোসর লাখানো, খাও কোনো। ইনো তোমার বাপে 300 খান মাত্র, আর হলাইল গাছ, হলাইল গাছ। ইনো ফেলাইল গাছ কি হয়? আমি তোমার লাখান রে শুনো, অত বেদিশা না। আমার জ্ঞান বুদ্ধি সবতা আছে। খালি তুমি কও আমি সরল তুই, জ্ঞান বুদ্ধি কুনটাই নাই। পয়লা আমি রশিদ নাই ওলা দৌড়তে দৌড়ে আতে ধরি লইয়া লইয়া আটি আটি খাওয়াইছি। এর বাদে অখন রশি ওগু বেটি করি বান্ধাইছি। গুলাম বাচ্চা, বলকে খরাপ টেটর ফুয়া, তোমারে কইলাম বা গেলাম গাছ কাটিয়া আইনা খাবাইতায়। তুমি যে মামলতি, উঙ্গ উঙ্গ সে মামলতি কয় না, সাইরতির ঘরো সাইরতি। তুমি লইয়া আইলায় গরু, যদি অখন খেজা মারি তোমারে ফালাইয়া যাইতো গি, যাইতো গি তে কিতা করলায় এনে, বড়ার গরু। ওই রে ফুত, তোরে কত করি না করলাম গরুটা লইয়া আইতে না, তোর বাপে না করছইন, তার বাদে তুই উফতাইয়া লইয়া আইলে। মাই গো সোনার মাই, অকলে উঠতে এখন লইয়া আইতাম না, লইয়া আইতাম না। ইগুরে যদি আমি লইয়া আইতাম না, তে তোমার কোন বাপে খাওয়াইলো নে? পেতনি করে পেতনি উঠতে কইবে, ওগুরে হুকাইয়া লইয়া গেছে গিয়া। গাছ খাওয়াইছি না, গুড়া খাওয়াইছি না, কুনটা খাওয়াইছি না, হুকাই গেছে গরু ওগু। ওটা কইলো নি তোমার জালে? ইয়া মালিক, ও দেখ, তোর হত্রমুখী বুয়াইরে লইয়া যে আমি বড় বিপদো পড়ছি। এখান মাতার আগে 300 খান মাতে, এক বাত মুখ বাত বেটিন্তর লাগানে রে বা। ও বা পণ্ডিত, মামলতির ফুয়া, তুমি আর ইগুলিয়া বারনি লাগতো না, আমি আমার গাছ খাবাইমু। ওই যে রে জুনা, আমারে গেলেই না, আমি গরু ইগুলি আর বাড়াইতাম না। কি সুন্দর করে আমারে মামলতি, আমি মামলতি না, তোমার ভাইয়ের ভাইর বউ মামলতি। কি সুন্দর তান্ডে গোছাই দিলাইছে, গরু ওগু নেও, নিয়া রাখো, বাদি নিমু কিনে। ওই যে, মার ফুয়া বাড়ি যাও, আমি আমার গরু দেখরাম, যাও। আল্লায় জানইন কার ধান খাবাইছে, কোন বিচার আর আমার। খাবাইছি না বা, নিজে আতে লইয়া লইয়া রাস্তাত খাবাইছি, বাদে ন বান্ধে তুই। আচ্ছা, আগে যাই। ও, ওই যে, তুই আইও। যা। তাই দেখো, কেন গরু লইয়া? গরু মামলতি। ফান্ডার ফান্ডা। এই, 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 তর্ক করো নি। তর্ক করো নি। আমি তর্ক করাম না, আমি তোমার ভাইর লাগান, ভাইর বউ লাগান বিয়া করব। ইয়ালা, তুমি লাগিও না। আবার, আবার, ও ভাই, আই। বলকে কোন আফটার তোর বুয়া। কবা তোর বাচ্চা। তুমি কবা তো। এ রে, মুখ সিলাই করিলিমু রে। ইয়া মালিক, ইয়া মালিক, 100 বার কইছি, ভাইও আমার, আমার ভাইর গরু রাখতাম, আটে আর মাইনষ টাইন কই। আমার ভাইয়ে হুনলে কইব কিতা? ঘরর খবর বারে দিলাম, কবা তোর ঘরো কবা তোর। আহ, আহ, আহ। আহ, বাবা, এ কাছি করি বান্ধিছে, যে খাইছো কিতা বাসি না। আহ, আহ, আহ। তার তিনগুর মাথার লাগান। দেখার দেখায় বান্ধিছে। দেখার দেখায় বান্ধিছে, তার তিনগুর মাথার লাগান। আহ, উবা আছি। বাবা, আয়। বাই। ওয়া, মতই মিয়া। কউক্কা। ইদানিং তো তুমার রিপোর্ট বড় খারাপ বা, বুঝছো না? একটা কাম কাজ ঠিক মতো করতে পারো না। তুমার তনে বালা তো সলিমা, সলিমা বাক্কা কয়েকটা কাম আমার করিয়া দিলে। উস্তাদ, আজকের ভিতরে আপনারে গরু একটা মিলাইয়া দিলাম। গরুটা খুব কান্দা কাছায় আছে। দিলাইতে পারলে তো বালা। দিলাইতে পারলে তো বালা। মতই মিয়ার ভিতরে আছে জ্বালা। আপনে তো দেইন না, কিন্তু আপনে ঠিকঠাক মতন তো আমারে পয়সা দেইন না। দূর মিয়া হালা, তুমারে টেকা পয়সা কম দিলে কিতা অইবো? পুলিশে পালিশে যে নে, ইতা ছুটাইয়া কে আনে? আমি আনি। না, ই ঠিক আছে, আপনার কথা ফালাইয়ার মতন নায়। পুলিশে ধইরা আনলে আপনে ছুটাইয়া আনইন, বাদে যে কুনু বিপদ আপদে পড়লে শেল্টার দেইন। কিন্তু ন্যায্য একটা অধিকার আছে, অধিকারটা তো আমারে দিতা আপনে, নিয়ম ইটা। আচ্ছা, ই পাইবায় নে, ঈদও তো আইছে, কাইল বাদ পরু ঈদ, গরুরও একটা আনো, তুমিও চলো, আমিও চলি। আপনারে কইলাম উনলা আনে কিতা, বলে কান্দা কাছায় গরু একটা আছে, সুযোগ পাইলে আইজ রাইত কাম লইলিমু। এ মতই, ইতা ছাড়, নষ্ট করতে করতে আমার বেটারে হারছত নষ্ট করিয়া, তুই বালা অইতে কুনদিন? তুমার জামাই কুনদিন গো মাই বালা আছলা, নষ্ট তো তাইন আমারে করলা। অইছে রে গো, তুই বন্ধ কর। ইদানিং ব্যবসা এমনেউ মান্দা যার, আইয়া লাগাইছো তখন দাদাগিরি। আমি নু উচিত মাতিলাই, আমি উচিত মাতি করতে গো তখন কইরায় তুমি দাদাগিরি। বালা অইতায় কুনদিন, ইতা ছাড়ো কইয়া দিলাম। চাচি রে গো, কিতা যে মাতো। আমার উস্তাদ যুদিন বালা অইযাইন, আমি চলমু কিলা? আর আমার লগে আরো পাঁচ ছয় জন মানুষ চলে, এরার ফ্যামিলি চলবো কিলা, আর হেরা চলবো কিলা, কও চাই? ইখান তাই বুঝে নি, আমার দ্বারা যে চাইর পাঁচটা ফ্যামিলি চলে, ইখান যুদি বুঝতো, তে তাই মাতলো না নি। অয়, অয়, হালাল রুজি করিয়া তো সংসার চালাক দেন, বেহালালে কেনে রুজি করতো? অয়, অয়, খালি দেখিলিলে অলি মিয়া হারামে হালালে রুজি করে। মাইনষে যে হারামে হালালে রুজি করে, ইখান দেখো না নি? কারেক্ট উস্তাদ, কারেক্ট। 100% কারেক্ট কথা। অয়। খুশি অইছি আমি। ডাক্তারে জানে রুজি করইন হালালে হারামে। মেম্বারে, তার মেম্বারে হারামে হালালে রুজি করইন না নি? অবশ্যই। আর আমরা কুনতা করলে, আমরা করলে যে হারাম রুজি নে নি। আর তাইন তাইন যেন মানুষরে মারইন, দিনও সবরে মারিলেন। অইছে, মুখখান বন্ধ করো। তুমাতানরে আমি কুনুদিন বুঝাইয়া পারছিও না, আর বুঝাইয়া পারতামও না। যেদিন আতে নাতে ধরা খাইবায় প্রমাণ সহ, অউ দিন বুঝবায়। অইছে রে কতন, তুই অখন যাগি। আমার কথা বালা লাগে না তো, বালা লাগে না আমার কথা। ধরা না খাওয়ার দোয়া আছে গো মাই, আমরা জানালে দোয়া। গরুর কথা যে কইলে, জি। কার আনতে গরু? আরে অনো। মাথায় কাম করে না। আকল বুদ্ধি ধরের না। কিতার থাকি যে কিতা অইগেল। কিতা অইতো? আর বাকিটা রাখছো কিতা আমারে বুঝাও। আমি তুমারে কতবার কইলাম গরু ওগু তুমার ভাইর গেছে দিও না, দিও না, দিও না। আমার কথা তুমি হুনছো না। গরু ওগু নানি চুরি অইছে না, তারা গরু নিজে নানি চুরি করাইছে, বুঝছো? বাদে যাতে তারা বেচিয়া নানি টেকা খাইতে পারে। আমার কথা কেনে তুমি হুনো না, আমি কুনতা বুঝলাম না। তুই কিতা তারার লগে চুরির শরিক আছলে নি? চুরির শরিক আছলে নি, এ বান্দি? এরে, এরে, আমারে খবরদার কইয়া দিলাম, চুর কইবায় না। আমার বংশর কুনুগু চুর নায়, বুঝছো নি? তুমার বংশর হকলটিন চুর। যাও রে দুখ, যাও রে, মনো অলা কইরা, কিতা যে কইতাম আর কিতা যে মাতিতাম, উল্টা পাল্টা মাত মাতিয়া মনাই মিয়ার মগজ করিস না গরম। বাড়ি আইয়া করমু নরম, ফাইলিবে ঈদর আগর দিন শরম, বুঝছস নি? আল্লাহ কা বাতে মুখখানতা বন্ধ কর। খালি কালকের দিন অইলো গি ঈদ, বুঝছস নি? নাইলে অখন এই মুহূর্তে তোরে মার্ডার করিয়া মনাই মিয়া জেলো গেলাইলো, নখ না নখত, বুঝছস? আমার মাথা কাম করের না, এর মাঝে আঙ্গুল মাররে। এই আমার গুষ্টির কে গিয়া চুরি করছে বে? খবরদার, আমারে কিচ্ছু কইবায় না। চুর আমি নায়, চুর অইলো গিয়া তুমার ভাই আর ভাতিজা, বুঝছো? আর লগে অইলো অউ বেটি। এরে বেশি ঠিক কথা কইছো গো মা। দূর মিয়া, কিতা লঙ্গ ঠিক কথা কইছে। হে, বেল্লাতে বাবা তাকাইলা। তুমি কইতে গেইলা? যে কথা কইছে, তুমার ভাই আর ভাইর বউয়ে চুরি করাইছে। তুমি দেখছো নি? তুমি দেখছো নি? কাণ্ড জ্ঞান নাই নি, এমনেউ দেখলাম আর সংসারর মাঝে আগুন ধরছে। এর মাঝে তুমি আরো আগুন দিরা যাই যায়, হে? নষ্ট বেটাইন তুমরা। তুমরার লাগিয়া নি গাঁওর কুনু মানুষ শান্তিতে থাকতে পারে না। অইছে, অইছে। আমার উপরে আর রাগ ঝাড়িস না। তোর ভাই কই? চুরিগু কই? খবর দেও, খবর দেও। তুমার ভাইরে কও আইতা, আর আইয়া কইতা কিলান চুরি করছইন। ওই গো মাই, ঠিক কথাউ কইছো। এই, তোর ভাইরে খবর দে, দেখিয়া যাই, গাঁওর মাইনষে তো অখন আমি চুরি করি, আমি চুরি করি। অখন তো দেখি তুমরার ঘরো চুর। লাস্ট পর্যন্ত দেখিয়া যাই কিতা অয়। তাইন তো ইখান বিশ্বাস কররা না। ওটা। পুরো তারে কিতা জবাব দিতা? পুতরে, চুরি তো আমি করছি না। ওনারা গাঁওর মাইনষে উড়াইবো, আমি চুরি করছি। না, না, পুরো তারে কইলে বুঝবা বা। ও মনাই, তোর চুর ভাইরে খবর দে, শেষ পর্যন্ত বিচারটা দেখিয়া যাই। খবরদার কইয়া দিলাম, খবরদার কইয়া দিলাম, আমার ভাইরে একবার চুর কইবা না। তুমি দেখছো নি? তুমি দেখছো নি আমার ভাই চুর? ও না, গরম অইছে। ভাই, এনে ভুল এখান করি লাইছি। কিতা যে করছো নানি, বালা ঠিকে জানি। গরু ওগু চুরি করিলিছো। আমি তো কুন্তা বুঝলাম নাহি। গরুর প্রতি অত লোভ গেছে তুমার। ছিস, কিলান পারলায় ভাইর কুরবানির গরুটা তুমি চুরি করতায়? ই আল্লাহ, ই আল্লাহ। ও বইন, ও বইন, আমি চুরি করছি না রে গো বইন। আমি চুরি করছি না। আমার ঘর তো ভাঙ্গা জান্ডা রে, গরু ঘরো রাস্তা খন নাই। ও কিগিয়ে দুশমনি করি চুরি করিলাইছে। গাঁওত তো আবার চুর কম নাই। এই, তুই আমার ওয়া যেলা চাইরে, তোর বাটে তো বুঝা যায় আমি চুরি করছি। আমি ইতা বউত আগে ছাড়িছি। আমি যুদি চুরি করতাম, তে ইনো আমি আইনি? ওবা, হুনো, তুমারে যে বিশ্বাস নাই, গাঁওর এগু মানষে তুমারে বিশ্বাস করে না, মানষে হাতে না বিশ্বাস করে না, তুমারও না বিশ্বাস করে না, ওবা, বুঝছো নি? তুমি বাদ কাম লইলাও, তুমি নষ্ট, ভবিষ্যৎ অন্ধকার তুমার, বুঝছো নি? তুমি মরি গেলে মাটি পাইতায় না, তুমারে বাসাইয়া দিবো গাঁওর মানষে, অত বড় নষ্ট তুমি। অখন কিতা কইতে চাইরে? কইতাম চাইরাম, তুমার তাত বাক্কা লাম্বা। তুমি বউত চুর চুরটা ভালো। আমার গরুটা কারে দি চুরি করাইছো, অন্তা কইলাও। দূর। দূর কইও না, কইলাও। আমি ইতা কইতাম পারি না। এরে, এরে, কইলাও। কারে দি তুমি চুরি করাইছো? আমি দেখছি আন্ডা বাড়ির আশপাশে নানি মতো মতো খালি ঘুরের। কইলাও, বালা চাইলে কইলাও, নাইলে জানো তো, আফজল মিয়ার দাঁতে কিন্তু বিষ। কামড়াই তুলে লামাই দিমু। ওবা, ও লিচ্ছা বেড়া আছে, রাখান্তা করিও না, বালায় বালায় স্বীকার করিলাও, নাইলে বেঙ্গা লাগি যিবো। কইলা রে বাড়ি। সোনা ভাইনি কইলা, আমি গরিবরে মারিয়া লাভ অইতো নায় রে বা, তুমরার বুঝছো নি, আমি নিত আনি নিত খাই। ভাইর গরুটা বল করি নিয়া রাখছি রে বা, আমার ভাইর ইনো গরু রাখরা নাই, পালরা নাই, কই আমার গরু ঘরো থাকবো নে রে বা। কুরবানি দিতো আমার ভাইয়ে বড় আশা করি লইছে রে বা, আমারে কুলিটা বানাইছ না, কইলা রে বা, অলি দরকার অয় তোর বাবা করবো নে রে বা। আচ্ছা রে বা, হুন, আমি যুদি চুরি করতাম, তে ইনো আমি আইলাম অনে নি? ও দেখো, ও দেখো, আসামি, ও নেও, ও নেও, মনে হয়, ও নেও, ও মেইন আসামি নেও। হ্যাঁ? এই, কিতা খালি জিও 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 কর? তো জিও, ওখানে। এ বেটা, কিতা জিও জিও করে? আমার গরু তুই নিছত নি, তুই নিছত নি কো? ওবা মতই ভাই, তুমি কিতা অউ কামটা করছো নি? জিও, জিও। আমি কুন্তা কইতাম পারতাম না। আতর আলী ভাইসাবে জানইন, আর মোর উস্তাদে বউয়ে জানইন। কিতা গো চাচি, তুমি কইতায় না আমি বিস্তারিত কইতাম? আমি আর কিতা কইতাম, আমি আর তাইরে ঠিক করতা পারলাম না। মনাই মিয়ার গরু তাইন চুরি করাইছইন, আর গরু আমরার বাড়িত আছে। বুঝছি। কিতা রে, বিচুয়া? ই কালা উলা কারে দি চুরি করাইছে আমার গরু? তোরে দি নি? জি, জি, জি। কিতা বা? খালি মুরব্বি অইয়া ঠেকাইছো, নাইলে তো জানো কি জাতর জানুয়ার আমি। লুঙ্গি খুলিয়া লাড়ি তোলান বাড়ি জানি বাড়ি যাইলাম না, লাইন লাল অইগেলো অনে। মনাই মিয়া, আমি আতর আলী যেহেতু ই জাগাত উপস্থিত অইগেছিগি, মাথা গরম করা ঠিক অইতো নায়। ওই যে। চুরা বাইচ্চাইন্তর ব্যবস্থা আমরা করতাম। ওই যে। আর গরু তো পাইলিবায়, অসুবিধা নাই। ওই, ওই, যেহেতু এক সুখবর মিলছে, মানিয়ালার মান আল্লায় রাখুন। আর মাথা গরম করিস না রে ভাই। আর ও জিও, জিও রে কষ্টা খেস। হে কেনে ইতা করে, আর কুনু কামো লাগতে পারে না নি? ও আতা লাভি, ও তো বাফর উস্তাদ বৃন্দাবন। ও অলি, অজ্ঞান নষ্ট করে, আরো চুর অকল গাঁওর মাঝে বাড়ে। ব্যবস্থা অইবো, ব্যবস্থা অইবো। ব্যবস্থা, জিও। বুঝছি রে বা, আতর আলী ভাইসাব। কিন্তু তারা যে কাম করছে, বুঝছো নি, দেখো যান চিন্তা করিয়া। তারা চুর বানাইলছে আমার সহজ সরল ভাইসাবরে। কত বড় নষ্ট ইতা? আমার তো মনে চায় চুটিয়া লাল করিয়া ইতা নোংরামি বার করিলিতাম। ওবা, তুমি খালি আমার অনুমতি খান্তা দেও। আমার গরু কুরবানি কাইলকু দেওয়ার আগেও দেও, আমি কুরবানি দিলাই, নষ্ট দেও দণ্ডে। না রে বা মনাই মিয়া, হকল জাগাত মাথা গরম করা ঠিক নায়। আমার কথা হুনো, যেহেতু কালকে ঈদ, ঈদ অইলো খুশির সময় বা খুশির দিন, খুশি আমরা হকলে মিলিয়া, গাঁওর হকলে মিলিয়া ভাগাভাগি করতাম। আমার মনে অয় কিতা, ঈদ খান যাউক, বাদে চেয়ারম্যান, মেম্বার লইয়া, গাঁওর পঞ্চায়েত লইয়া বইয়া ইটার একটা সঠিক ব্যবস্থা আমরা করমুনে, তারার উপরে একটা অ্যাকশন নিমুনে আমরা। জি, জি, ওখানে থাকি যাক। বাবা, কালকে জামাত 8টার সময় ঈদগাত আইবায় নি, আমরা ঈদগাত। অয়, অয়, যাইমু। অয়, অয়, অয়। নামাজও টাইম মতো যাইও। চাচি, অউ দুইজনরে তুমার দায়িত্বে ছাড়লাম। ঈদ খান গেলেগিও আমরা একটা বৈঠক যখন বওয়াইমু, আমরা খবর দিলে তুমার দায়িত্বে দুইজনরে লইয়া বৈঠকো উপস্থিত অইবায়। জি, আচ্ছা। অখন লইয়া যাওগি তারা। যাও, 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 বারো, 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 বারো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমার লগ ধরি নষ্ট অইলাম, বুঝছো? ও, মনাই মিয়া, আমি যেহেতু ইনো আইছি, তুমারে একটা কথা কইতাম চাইরাম। অউ মন্তাজ ভাইসাব কিতা তুমার? আমার বড় ভাই। বড় ভাই। কিন্তু আমার মনে অয় কিতা জানো নি? বড় ভাইর যে মূল্যায়নটা, ইটা মোটেও তুমি পালন কররায় না। একজন ভাইর মূল্যায়ন কিভাবে ভাইরে দিতে অয়, হয়তো তুমার বউর কারণে ইটা পাররায় না, কিন্তু বিষয়টা ইটা নায়। কাইলকু কুরবানির ঈদ, গরু কাটতায় নায় নি? কিন্তু আসল কুরবানি কারে কয় ইখান জানো নি? জানো নি ইখান? না, জানি না। আমার মনে অয় না মোটেও জানো না। জানি না। খালি গরু কাটলে যে কুরবানি অয় ইখান না, মনর হিংসা, বিদ্বেষ, লোভ, লালসা, অউ কুরবানি আগে দেওয়া লাগে। ওই শুক্রবারে হুজুরে কইছইন ওয়াজো। বাদে তুমি গরু কাটো আর যাই করো, আমার মতে অয় কিতা, কুরবানিটা তুমার বাড়িত অইবো, কিন্তু তুমার ভাইসাব উপস্থিত থাকা অবস্থা। না, না রে বা, ও আতর আলী, থাকুক, থাকুক, জেলা আমার ভাই। না, না, ইখান কইলে আমি হুনতাম নায় তো। ইখান কইলে হুনতাম নায়, আমি কিতার লাগি আইছি? ভাই যুদি ভাইর বাড়িত উপস্থিত না থাকো, তুমি বড় ভাই, অবশ্যই থাকতায়। ও ভাইসাব, আতর আলী ভাইসাবে যেখান কইরা, আর সুন্দর একটা কথা। প্রতি বছর তো কুরবানি দেই, তুমি থাকো না। আর আমার ভাই হিসাবে তুমারে আমি রাখতাও পারি না কুনু না কুনু কারণে, বুঝছো নি? বারা মানুষ যেলান বারে থাকে, কাম কাজ করে, বারে থাকি বিদায় অয়, অলানো তুমি বিদায় অও, কুনু কিচ্ছু করতাও পারি না। ভাইসাব, ভুল করিলাইছি আমি তুমার হুরু ভাই অইয়া, কুনু না কুনু কারণে। কাইলকু যে কুরবানি দিমু নানি, তুমি আইজকে রাইতো নানি ভাবি লইয়া অখানো আইবায় নে। দুই ভাইয়ে মিলিয়া, ভাতিজারে লইয়া মিলিমিশি আমরা কুরবানিটা দিমু। বড় ভাইসাব, আমি তো একটা ভুল করিলাইছি। আপনার ছোট বইন হিসাবে আমারে মাফ করি দিন। ইটা আগেউ মাফ করি দিলাইছি, আমি জানি ইটা বুঝর ভুল, বুঝলে কিতা ওটা করলে? না, না, না। আলহামদুলিল্লাহ, আইজকে আমার কাছে খুব খুশি লাগের গিয়া। আলহামদুলিল্লাহ। যে বাক্কা কয়েক বছর বাদে আমার ভাই, ভাতিজা, ভাবি সবরে লইয়া মিলিমিশি কুরবানি দিমু। আপনারে এখান কথা কই, খালি কুরবানি দিলে অয় না, কুরবানি যেহেতু দিবা নানি, ভাই, ভাতিজা, আত্মীয় স্বজন সবরে লইয়া মিলিমিশি কুরবানিটা দিবা। তো আল্লাও খুশি অইবা, আত্মীয় স্বজনও খুশি অইবা। একটা কথা মাথাত রাখবা, জীবিত পশু কুরবানি দেওয়ার চেয়ে মনর হিংসা বিদ্বেষ কুরবানি দেওয়া উত্তম।